제자를 용서하세요. 널 만나기 전에 이런 시를 읽었어. 들어볼래? 근데 방진이는 그렇다 치고 작가님은 볼 수 있는데 왜 저는 유진호 씨를 볼 수 없는 걸까요? 장미가 피고 가슴이 설레일 때 지금 당신의 미소를 주십시오. 분명 어떤 방법이 있을 것 같은데. 불러야 할 노래가 있다면 지금 부르십시오. 이럴 줄 알았어 내가. 작가님 일이 생겨서 일찍 못 올 것 같대요. 아쉽지만 오늘은 여기서 파장해야 되겠네요. 당신의 해가 저물면 노래 부르기엔 너무 늦습니다. 저도 그만 가볼게요. 당신의 노래를 안녕히 계세요. 지금 부르십시오. 또 뵙겠습니다. 당신의 노래를 지금. 수연아. 류수연. 여기 우리의 얘기를 쓰겠소. 가끔 그대는 먼지를 털어 읽어줘. 웃어주시오. 이제 돌아서겠소. 다시 사랑할 수 있길 바라오. 다만 아주 가끔 기억해 주시오. 서툴렀던 보인다. 눈부시게 아름다웠던. 직접 눈으로 보고도 안 믿겨져요 진짜. 어떻게 눈에 보이죠 유령이? 저기 이제 확인해볼 만큼 확인해봤으니까 이제 그만. 어떻게 이렇게 만져지지 유령이? 아니 저기 전설 씨 자꾸 이러시면 제가 간지럽습니다. 세상에 간지럼도 다 유령이. 절 볼 수 있는 사람 앞에는 육체가 생기고 물리적인 힘을 지닐 수 있거든요. 확인 끝났으면 이제. 어떻게 한 거예요? 예, 전엔 분명 안 보였는데 갑자기 어떻게 보이게 된 거냐고요. 그게 그냥 기적 같은 거 아닐까요? 기적. 그거 좋다. 내가 지금 제일 바라는 건데.